މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، އައްޑޫ މީދޫ ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، ހިޝާމް އަޙްމަދު، ރިވެލި، ސީނު މީދޫ. ކެންޑިޑޭޓް ނަމްބަރު 2، އިޔާޒް ޖާދުﷲ ނަސީމް، ސައިރިއަސް، ސީނު މީދޫ. ކެންޑިޑޭޓް ނަމްބަރު 3، އިބްރާހިމް ޝަފީޢު، މިސްރާބް، ސީނު މީދޫ. ކެންޑިޑޭޓް ނަމްބަރު 4، މުޙައްމަދު ޞަބްރީ، ވައްލިއަރުގެ، ސީނު މީދޫ. ކެންޑިޑޭޓް ނަމްބަރު 5، ޢަބްދުއްރަޙްމާން، އަންބަރީވާދީ، ސީނު މީދޫ. އައްސަލާމް ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2024 ޓީވީން ބައްލަވަމުން އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ އައްޑޫ މީދޫ ދާއިރާގެ ބަހުސް. މި ބަހުސާ އެކުވެސް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް. އަދި މިފަދަ ބަހުސެއް ޕީއެސްއެމުން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދިއުމުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ، ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުން ތައާރަފްވެވަޑައިގަތުމުގެ ފުރުސަތު އެރުވުން. އަދި އެ ކެންޑިޑޭޓުން ރައްޔިތުންނާ ދާއިރާގެ ކުރިއެރުމާ ތަރައްގީއަށް ގެންގުޅުއްވާ ތަސައްވަރާ ވިސްނުން ވެސް ރައްޔިތުންނަށް ހާމަކޮށްދިނުމަކީ މިފަދަ ބަހުސެއް ކުރިއަށް ގެންދިއުމުގެ އެއް ބޭނުން. އަދި އައްޑޫ މީދޫ ދާއިރާގެ ބަހުސް ވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ އައްޑޫ ސިޓީ ހިތަދޫއިން. އަދި ބަހުސްގެ ސުވާލުތަކާއިގެން ނުވަތަ ބަހުސް ފެށުމުގެ ކުރިން އަޅުގަނޑު މި ބަހުސް ކުރިއަށް ދާނެ ގޮތް ތިޔަ ކެންޑިޑޭޓުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލާނަން. ބަހުސް އަޅުގަނޑު ކުރިއަށް ގެންދާނީ މައިގަނޑު ދެ ބުރަކަށް ބަހާލައިގެން. އެގޮތުން އެންމެ ފުރަތަމަ ބުރުގަ ތިބޭފުޅުންނަށް ތައާރަފްވެވަޑައިގަތުމުގެ ފުރުސަތު އަރުވާނަން. އެއަށްފަހު ތިން ސުވާލު ދަންނަވާލާނަން. އަޅުގަނޑު ސުވާލުތައް ނުވަތަ މި ބަހުސް އެންމެ ފުރަތަމަ ފަށާނީ ވެސް އިލެކްޝަންސް ކޮމިޝަނުން ތިޔަ ކެންޑިޑޭޓުންގެ ކެންޑިޑޭޓް ނަމްބަރު ތަރުތީބު ކުރައްވާފައިވާ ތަރުތީބުން. އެއަށްފަހުގަ ދެވަނަ ބުރުގަ ވެސް ތިން ސުވާލު ދަންނަވާލާނަން. ދެވަނަ ބުރުގެ ސުވާލުތަކަކީ ތިޔަ ދާއިރާގެ ރައްޔިތުން ތިބޭފުޅުންނާ ކުރެއްވުމަށްޓަކާ އެސްއެމްއެސްގެ ޒަރީއާއިން އަޅުގަނޑުމެންނަށް ފޮނުއްވާފައިވާ ސުވާލުތަކެއް. އަޅުގަނޑުގެ ވާތްފަރާތުގަ މިހިރަ ގުޅިން ނެގޭ ސުވާލުތަކެއް ދެވަނަ ބުރުގަ އަޅުގަނޑު ދަންނަވާލާނަން. އެ ތިން ސުވާލަށްފަހު ތިބޭފުޅުންނަށް ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތުގެ ކުރިން ލިބިވަޑައިގަންނަވާ ކޮންމެ ފުރުސަތެއް އެއީ ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވުމަށް ވެސް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތު. ފަހުބަސް ވިދާޅުވުމަށްޓަކާ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ ދޮޅު މިނެޓުގެ ވަގުތު. ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވަމުން ގެންދަވާއިރުވެސް ވަގުތު ކުރިއަށް ދާގޮތް ތިބޭފުޅުންގެ ކުރިފުޅުމަތީގަ މިހިރަ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވުމަށް 10 ސިކުންތަށް ވުމުން އެކަން ރަތްކުލައިން ފާހަގަވާނެ. އަދި ވަގުތު ހަމަވުމުން މައިކުން އަޑު ކަނޑާލެވޭނެ ވާހަކަ ދަންނަވާލަން. ފަހު ފުރުސަތު އަޅުގަނޑު އަރުވާނީ މި ބަހުސް ފެށުމުގެ ކުރިން ތިޔަ ކެންޑިޑޭޓުންގެ މެދުގަ ނެގި ގުރުއަތުގެ ތަރުތީބުން. ބަހުސްގެ ސުވާލުތަކަށް ތިބޭފުޅުން ޖަވާބު ދެއްވަމުން ގެންދަވާއިރު، ވަގުތު ހަމަވުމުގެ ކުރިން ތިބޭފުޅުން ޖަވާބު ނިންމަވާލައްވާނަމަ، އެކަން އިޝާރާތް ކުރެއްވުމަށް އަޅުގަނޑު އެދެން. އެގޮތުން ޝުކުރިއްޔާއޭ ވިދާޅުވުމުން އަޅުގަނޑު އަނެއް ކެންޑިޑޭޓަށް ފުރުސަތު އަރުވާނަން. އެހެން ނަމަވެސް، އެހެން ވިދާޅު ނުވެ ވަގުތު ކުރިއަށް ދާކަމުގަ ވަނީނަމަ، އަދި ތިބޭފުޅުންގެ ވާހަކަފުޅު ނިންމަވާލައްވައިފިނަމަ، އަޅުގަނޑުވެސް އެ ވަގުތު ހަމަވަންދެން މަޑުކުރާނެ ވާހަކަ ދަންނަވާލަން. އެހެންނަމަވެސް، ވަގުތު ހަމަވުމުން ވެސް ތިބޭފުޅުންގެ ވާހަކަފުޅު ނުނިމުނު ނަމަވެސް، އަޅުގަނޑުމެން މައިކުން އަޑު ކަނޑާލެވޭނެ ވާހަކަ ވެސް ތި ކެންޑިޑޭޓުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. އާދެ، ސުވާލުތަކާއި ކުރިއަށް ދިއުމުގެ ކުރިން މިހާ ހިސާބުން އަޅުގަނޑު ތައާރަފްވެވަޑައިގަތުމުގެ ފުރުސަތު ތިބޭފުޅުންނަށް ދޭނަން. އާދެ، ކޮންމެ ސުވާލެއްވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެންމެ ފަހަރަކު. އެއްވެސް ސުވާލެއް އަޅުގަނޑު ތަކުރާރު ނުކުރާނެ ވާހަކަވެސް ދަންނަވާލަން. ފަހަރުގަ ސުވާލެއް ދިގުވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެންކަމުން ތިޔަ ކެންޑިޑޭޓުން އެކަމަށް ސަމާލުކަން ދެއްވުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އާދެ، މިހާ ހިސާބުން ތައާރަފްވެވަޑައިގަތުމުގެ ފުރުސަތު އެރުވުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން. އައްޑޫ މީދޫ ދާއިރާއަށް ފަސް ކެންޑިޑޭޓުން ވާދަކުރައްވާ، އެހެންނަމަވެސް ޕީއެސްއެމުން އެރުވި ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ މި ބަހުސްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ތިން ކެންޑިޑޭޓުން. އެހެންކަމުން ޕީއެސްއެމްގެ ނަމުގަ ތިން ކެންޑިޑޭޓުންނަށްވެސް މަރްހަބާ ދަންނަވަން އަދި ޝުކުރު ދަންނަވަން. އާދެ، މިހާ ހިސާބުން ތައާރަފްވެވަޑައިގަތުމުގެ ފުރުސަތު، ތިޔަ ކެންޑިޑޭޓުގެ ކުރު ތައާރަފަކީ ކޮބައިތޯ؟ އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެނޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެނޑިޑޭޓު އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ އެންމެ ފުރަތަމަ ފުރުސަތު ކެނޑިޑޭޓް ނަމްބަރު 2. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. އާދެ، އައްޑޫ މީދޫ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، މަކީ އައްޑޫ މީދޫއަށް އުފަން، މީދޫ ސައިރިއަސް އިޔާޒް ޖާދުﷲ ނަސީމް. މަންމައަކީ މީދޫ ހުދުވިލާގޭ ރަޙްމާ ޒާހިރު، ބައްޕައަކީ މީދޫ ސައިރިއަސް ޖާދުﷲ ނަސީމް. މާ އެންމެ ފުރަތަމަ ކިޔެވީ މީދޫ ސްކޫލުން، އެއަށްފަހި ހިތަދޫ ސަދަން ސެކަންޑަރީ ސްކޫލުން، އޭގެ ފަހުން މާލެން ތައުލީމް ހާސިލް ކެޑެން. ދެން ޑިގްރީ މާސްޓަރސް ނިންމަފައި މިކޯ މިޔަނީ ޕީއެޗްޑީއަށް ކިޔަވަމުން. ކިޔަވާޖެހޭ މޮޑިއުލްތައް ނިންމަލައި ތީސިސްގެ މަސައްކަތް މިކޯ ކުރިއަށް މިޔަނީ. މީދޫ ދާއިރާ މަ ހޮވާވީ ހަމަގާމުނަސް މީދޫ ރައްޔިތުން މާޔޫސް ނިކެރާނެ ކެނޑިޑޭޓަކަށް ވޭ ހެދި. ޝުކުރިއްޔާ. ކެނޑިޑޭޓް ނަމްބަރު 4. بسم الله الرحمن الرحيم. ﷲ އަށް ޙަމްދު ކިރަން. އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުމުގެ ދުޢާ ކިރަން. މީދޫގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑުގެ ވާދަވެރި ކެނޑިޑޭޓުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މަކީ ސީން މީދޫ ވައްލޭރި މުޙައްމަދު ޞަބްރީ، އަމާކީ ހަމަ އެގޭ މަރިޔަމް ޝިހާމާ، ބައްޕާކީ ގްރީން ވިލާ އިބްރާހިމް މަނިކުފާނު. އާއްމުކޮށް މީހުން މަ މުހާތަބުކޮށް ކެރައި ހަދަނީ ސަބާގެ ނަމުން. މަ ތައުލީމު އުނގެނިފައި ވަނީ މެނޭޖްމަންޓުގެ ދާއިރާއިންނާއި، މި ހިއުމަން ރިސޯސްގެ ދާއިރާއިން، ހާއްސަކޮށް، ހާއްސަވެފައި ވަނީ މަސްތުވާތަކެތީގެ ފަރުވާގެ ނިޒާމާއި، މަސްތުވާތަކެތި ބޭނުންކުރާ ކުދިން މަސްތުން ސާފުކޮށް ތިބުމަށް ބާރުއެޅޭ އެކަން ޕްރޮމޯޓް ކުރާ ރިކަވަރީ ކޯޗަކާގެ ގޮތުން. އެމެރިކާގެ މި އައިސެޕްގެ ސަނަދު، ރިކަވަރީ ކޯޗަކާގެ ސަނަދު މަވެނީ ހާސިލުކޮށްފައި. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެނޑިޑޭޓް ނަމްބަރު 5. بسم الله الرحمن الرحيم. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޢަބްދުއްރަޙްމާން، އާއްމު ނަމުން އައްދު، ކެނޑިޑޭޓް ނަމްބަރު 5. އަޅުގަނޑަށް އައްޑޫ މީދޫ ރައްޔިތުން ވޯޓު ދޭންޖެހޭ ސަބަބަކީ، އަޅުގަނޑަކީ އެއްވެސް ބައެއްގެ ދަށު ނުވެ، ސީދާ ރައްޔިތުން ތަމްސީލު ކުރާނެ ރައްޔިތުންގެ މީހާ. މީދޫ އެދޭ ފަދަ އިންގިލާބީ ބަދަލެއް ގެނައުމަށް މީދޫ ޒުވާން ޓީމަކުން ފަށާފައިވާ މަސައްކަތުގެ އާ ބާބެއް ފެށެން ކައިރިވެއްޖެ. މީދޫ ގެއްލިފައިވާ ސިޔާސީ ބާރުވެރިކަން އޭގެ ހަގީގީ މާނައިގަ ހޯދަދޭނަން. ގައުމަށާއި ރަށަށް ކުރިއެރުމެއް ލިބޭ ކޮންމެ ކަމެއްގަ ސަރުކާރަށް އެއްބާރުލުން ދޭނަން. އަޅުގަނޑާ ކުރިމަތި މިލާ ކެނޑިޑޭޓުންގެ ތެރެއިން ރަށާއި ރަށުން ބޭރުގައިވާ މީދޫ ރައްޔިތުންގެ ހާލު ރަނގަޅަށް އެނގޭ ކެނޑިޑޭޓަކީ އަޅުގަނޑު. އެބޭފުޅުން އެއީ ކޮން ތާކު ތިބި ކޮން ބައެއްކަން އެނގޭ ކެނޑިޑޭޓަކީ އަޅުގަނޑު. އަޅުގަނޑަށް ފުރުސަތު އައްޑޫ މީދޫ ދާއިރާގެ ރައްޔިތުން ދެއްވައިފި ނަމަ، މީދޫ ރައްޔިތުން ފަހުރުވެރިވާ ފަދަ މީދޫގެ ދަރިޔަކަށް ވާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ފުރަތަމަ ސުވާލު ދަންނަވާލާނަން. ތިޔަ ކެނޑިޑޭޓާ މި ދާއިރާޔާ އޮތް ގުޅުމަކީ ކޮބާތޯ؟ އަދި އެ ގުޅުމުގެ ސަބަބުން ދާއިރާގެ ކުރިމަގަށް ހެޔޮ ބަދަލެއް އަންނާނެ ކަމުގެ އޮތީ ކޮން ޔަގީންކަމެއްތޯ؟ އެންމެ ފުރަތަމަ ކެނޑިޑޭޓް ނަމްބަރު 4. އަޅުގަނޑަކީ މި ދާއިރާ އަބަދަސް ހިދުމަތްކެރާ ހިދުމަތްތެރިޔާ. މި ދާއިރާ ކޮންމެ ކަމަކަށް މާލޭ ބޭވިޔަސް، މީދޫ ބޭވިޔަސް އެކަމަކީ ބައިވެރިވެ، ޖަމިއްޔާކުން އިންތިޒާމް ކެޑިޔަސް، ޖަމާއަތަކުން އިންތިޒާމް ކޮށްގެން ބޭވިޔަސް އެކަމަކީ ބައިވެރިވެ. ދެން އެންމެ އަލިގަދަ އެއް ހެއްކަކީ މީދޫ މިކޯ އެޑިފައި މަގޭ މަ ތައުލީމު އުނގެނިފައިވޭ ދާއިރާ މީދޫ ހިންނަ މިކަލަސް ފެނޭ، ތެމެ ބޭފުޅުންނަށް ފެނޭ ހިންނެ ވިލުނޑު ސެންޓަރު. އެ މަގޭ ހިއްސާ ވަރަށް ބޮޑު ކޮށް އޮއް ކަމަށް. ހަމަ އެ ވިލުނޑު ސެންޓަރި މި ތައާރަފްކެޑެ މެތަޑޯން ޕްރޮގްރާމަކީ އޭއެސް މަގޭ ހިއްސާ ވަރަށް ބޮޑަށް އޮއް ކަމަށް. އެހެން މަގޭ މަ ތައުލީމު ހާސިލުކެޑެ ދާއިރާއިނާއި، މަގޭ ހިށި އިލްމާއި ހިލްމު އަދި ތަޖުރިބާ ބޭނުންކޮށްގެން މީދުއަށް ހިދުމަތްކެޑުމުގެ ސަގާފަތަށް މަގޭ މަ ދެންނަ މާއި ގާ އެންމެންނަށް އެނގޭހެން މީ ދޮގަށް ނޫންކަން. މިކަމަށް މިބެނެ ހެކިތައް ފުދޭ. މަގޭ ކެނޑިޑޭޓް ނަމްބަރަކީ 4. މަގޭ އިހްލާސްތެރި އެދުމަކީ މަ ވޯޓު ދިނުން. ޝުކުރިއްޔާ. ކެނޑިޑޭޓް ނަމްބަރު 5. އަޅުގަނޑާ މީދޫ ދާއިރާޔާ އޮއް ގުޅުމަކީ، މީދޫގަ ތިބި އަޅުގަނޑުގެ އާއިލާ މީހުން، ގާތް މީހުން، ރައްޓެހިން، މީދޫ މީހުން، މިއީ އަޅުގަނޑުމެންގެ ހަޔާތާ ގުޅިފައިވާ މީހުން. މިއީ އަޅުގަނޑުމެންގެ އެކުވެރިން. މީދޫއަށް ލިބޭ، މީދޫ މީހުންނަށް ލިބޭ ކޮންމެ ކުރިއެރުމަކީ އަޅުގަނޑަށްވެސް ލިބޭ ކުރިއެރުމެއް. މީދޫ މީހަކަށް ލިބޭ ކޮންމެ ދެރަޔަކީ އަޅުގަނޑަށްވެސް ލިބޭ ދެރައެއް. މީދޫ ރައްޔިތުން ބޭނުން ވަނީ ދުޅަހެޔޮކަން މަތީ ތަނަވަސްކޮށް، އާއިލާޔާ އެކީ ރަށުގަ ތިބެގެން އާމްދަނީ ލިބެގެން ތިބޭނެ މަގު ފަހި ކުރުން. އަޅުގަނޑުގެ ތަސައްވަރު އެބައެއް، އަޅުގަނޑުމެންގެ ޕްލޭނެއް އެބައެއް. އިރާދަ ކުރެއްވިއްޖިޔާ އަޅުގަނޑުމެންގެ މިއޮއް ބޮޑު ޓީމާއެކީ އަޅުގަނޑުމެން މީދޫ އެދޭ ފަދަ، މީދޫ ރައްޔިތުން އެދޭ ބަދަލު މީދޫއަށް ގެނެސްދޭނަން. މީދޫ ޒުވާނުން އެދޭ ބަދަލު މީދޫއަށް ގެނެސްދޭނެ މީހަކީ ސީދާ އަޅުގަނޑު. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރު 5ކަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. މާއި މީދޫއޭ އޮތް ގުޅުމަކީ، މަކީ މީދޫއަށް ނިސްބަތްވޭ، މީދޫގެ ދާރަކަށްވުން. މީދޫގެ ހުށުހޭ ފަންތިޔަކީ، ހުށުހޭ ގިންތިޔަކީ މީހުންނާ އިސްމާއި ގުޅެއި ވާހަކަ ދެއްކެއި. މީދޫއަށް ކަންކަން ކެރާއްވެގެން، މީދޫގެ ރައްޔިތުން މާލޭ ތިބެޔަސް އަދި ރަށު ތިބެޔަސް ކެރާ ކަންކަން މި މަޔަނީ ބައިވެރިވަމުން. އެގޮތުން މީދޫގެ ތައުލީމު ކުރިއެރުމުގެ ގޮތުން ހާއްސަކޮށް މީދޫ ތިބެ، މީދޫ ދާއިރާއި ތިބެ، ރަށުން ބޭރަށް ނިގޮސް، ޑިގްރީ ހާސިލް ކެޑުމުގެ ފުރުސަތު ތަނަވަސްކޮށްދިނުމަށް މަވެނީ މަސައްކަތްކޮށް، އެކަން ކާމިޔާބުކޮށް، މިކޯ އެއްބެޗު ވެނީ ގްރެޖުއޭޓު ވެފޭ. އޭ މީދޫ ދާއިރާއި މާއި ހިށި ގުޅުން، މީދޫގެ އާއްމު ޖަމްޢިއްޔާތަކުން ކެރާ ކަންތައްތައް މަޔަނީ ބައިވެރިވަމުން، އަދި ހަމައެހެންމެ މީދޫއޭ ބެހޭ ގޮތުން މަގޭ ތަސައްވަރަށް ތެބޯ، މީދޫގެ ދަނޑުވެރިންނަށް މަގޭ ތަސައްވަރަށް ތެބޯ، މީދޫގެ ޒުވާނުންނަށް ތެބޯ، މީދޫގެ ސިއްހީ ދާއިރާއަށް ތެބޯ، މީދޫގެ ތައުލީމީ ދާއިރާއަށް ތެބޯ. އެހެންވީމައި ކެންޑިޑޭޓް ނަމްބަރު 2 އިޔާޒް ޖާދުﷲ ނަސީމަށް ވޯޓް ދެއްވާ. ޝުކުރިއްޔާ. ފުރަތަމަ ބުރުގެ ދެވަނަ ސުވާލު. މި ދާއިރާގެ ކުރިމަގަށް ގެންގުޅުއްވާ ތަސައްވުރަކީ ކޮބައިތޯ؟ އަދި އެ ތަސައްވުރު ހަގީގަތަކަށް ހެދުމަށް މިހާތަނަށް ކުރެއްވި ކަމަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 5. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި ރައްޔިތުންގެ ހަމަޖެހުމާ އުފާވެރިކަން ގުޅިފައިވަނީ އެ ރައްޔިތުންގެ ފުދުންތެރިކަމަށް. މީދޫއަކީ ތަފާތު އެކި އިޤްތިޞާދީ ހަރަކާތްތަކަށް ފުރުސަތު އޮތް ތަނެއް. ނަމަވެސް، މިއަދުގެ ހަގީގަތަކީ މިކަން ރަނގަޅުކުރުމަށް އަޅުގަނޑުމެން އިސްކޮށްފައިތިބި ސިޔާސީ ވެރިން ވޭތުވެދިޔަ އަހަރުތަކުގައި އެކަމަށް އިހުމާލުވެ، ކަންކަން ފަހިކޮށްދީފައި ނުވާކަން، އެބޭފުޅުންނަށް ނޭނގެނީކަން، ނޫނީ އެބޭފުޅުން އިސްކުރެއްވީ އަމިއްލަ މަސްލަހަތުކަން. އާއިލާޔާއެކު އަމިއްލަ ވަޒަނުގައި ތިބެގެން ދިރިއުޅުން އާރާސްތު ކުރުމަކީ ކޮންމެ މީހެއްގެ ވެސް އުއްމީދު. މިއީ މީދޫ ހުރިހާ ރައްޔިތުންގެ ވެސް އުއްމީދު. އިރާދަ ކުރެއްވެއްޖިޔާ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ، ދާއިރާގަ މީދޫ ރައްޔިތުން، މީދޫ ޒުވާނުން ތިބެގެން އެ މީހުންނަށް ވަޒީފާ ހޯދާކަށެއްނު. ސީދާ އެ ބޭފުޅުން އެ ވަޒީފާ ދޭވަރު އަމިއްލަ ފައިމައްޗަށް ތެދުވެފަ ތިބި މީދޫ ރައްޔިތުންނަށް ހަދަންވެގެން އަޅުގަނޑުމެން މި އުޅެނީ. އިރާދަ ކުރެއްވެއްޖިޔާ އަޅުގަނޑުމެންނަށް މިކަން ކާމިޔާބު ކުރާނެ، ކާމިޔާބުވާނެ. ﷲގެ ތަނަވަސް ރަޙުމަތުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. މީދޫއޭ ބެހޭ ގޮތުން މަގޭ އޮތް ތަސައްވުރަކީ، ކޮންމެ އިންސާނަކާއި އެ އިންސާނާ ދިރިވޭނޑޭ ފަސްގަނޑާއި ދޭތެރެ އޮންނަ ޖެހޭ ތަސައްވުރު. މަ މީދޫއަށް ދަކުނަ ތަސައްވުރަކީ، މީދޫގެ ކޮންމެ މީހަކާކީ އަބުރުވެރިކަމާއެކު ދިރިވޭނޑޭ މީހަކާ ވުން. އަބުރުވެރިކަމާއެކު ދިރިވޭނޑެވޭނޭ އެ މީހާގެ އަތްމަތި ތަނަވަސްވެގެން އާމްދަނީ ލިބިގެން. ހަމަ ކޮންމެ މީހަކާ، އެ މީހަކާކީ ވިޔަފާރިވެރިޔަކަށް ނިވޭހެ، ރަށި 2000 ރައްޔިތުންނަށް ކޮންމެ މީހަކާކީ ވިޔަފާރިވެރިޔަކަށް ނިވޭހެ، އެކި މީހުން ކެރާނެ އެކި މަސައްކަތް، އެ މީހަކާއި ގުޅޭ، އެ މީހަކާ ކެރާ ހިއްވޭ މަސައްކަތަށް، އެ މީހަކާއި ގުޅޭ ދާއިރާއަކުން ތަނަވަސް ކޮށްދެރެގެން، އެ މީހަކާ އާމްދަނީ ލިބޭނެ ވަސީލަތްތައް ތަނަވަސް ކޮށްދެރެގެން، އެއާ އެއްކޮށް މީދޫގެ ރައްޔިތުންނަކީ ފުދުންތެރި ރައްޔިތަކާ ހަދަގެން މީދޫ ކުރިއަށް ގިނިގެވުމުގެ ތަސައްވަރަށް މަގޭ އޮތީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4. މީދޫއަށް މަގޭ ނިވޭނޑޭ ތަސައްވަރަކީ ދާއިރާގެ ދިރުން. އެ ހުށަހޭ ގޮތަކުންނަސް، ސިއްހީ ގޮތުނަސް، މި އިލްމީ ގޮތުނަސް، އަދި މި މަސައްކަތްތެރިކަމުގެ ދާއިރާނަސް. މި އެކަންކަމަށް މަގޭ ޕްލޭނަށް ތެބޮ، މަގޭ ވިޝަންނަށް ތެބޮ، މަގޭ އެންމެ ބޮޑު އެއް ފޯކަސްއަކީ ދާއިރާގެ ދުޅަހެޔޮ، މި ސިއްހީ ދުޅަހެޔޮ، މި ރައްޔިތަކާ ވޭނޑޭ ދާއިރާއަކަށް ހެދުން. އެގޮތުން މި މަސްތުވާތަކެތީގެ މައްސަލައަކީ އަދި ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު ނުލިބޭ މައްސަލައަކީ އެންމެ ހައްސާސް އެއް މައްސަލަ ކަމުގައި ދެކިގެން، އެކަމަށް ވަރަށް ބާރަށް ރައްޔިތުންގެ މަޖިލީހުން އަދި ސަރުކާރާއި ގުޅިގެން މަސައްކަތް ކޮށްގެން، ބޭރުގެ އެކި ޖަމިއްޔާ ޖަމާއަތްތަކާ ގުޅިގެން މަސައްކަތް ކޮށްގެން، މިކަމަށް ހައްލު ކެރާ އަވަ ކެނޑިޑޭޓް މަސައްކަތް ކެރާށުން. މީގެ ހެއްކަކީ ފާއިތުވި ތަނިޔަސް މި ދާއިރާތަކުން މަސައްކަތްކޮށް، މީހުން ބިނާކޮށް، މީހުންނަށް، މީހުންގެ މިކަހަލަ އުދާސްތަކާ، މީހުންގެ މިކަހަލަ ކަންކަމަށް އަހައްމިޔަތުކަން ދެރެގެން، މިކަމަށް ފޯކަސް ކޮށްގެން، މިކަމަށް. ޝުކުރިއްޔާ. ފުރަތަމަ ބުރުގެ ފަހު ސުވާލު. މަޖިލީހުގެ މަސައްކަތުގަ ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހިމަނުއްވާނީ ކިހާ ވަރަކަށްތޯ؟ އަދި ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދަވާނެ ގޮތަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 2. މަޖިލީހަށް އަފިރިން މި ކުރިމަތިލަނީ ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތެއް. އެހެންވީމޭ ރައްޔިތުންގެ ޚިޔާލު އަފިރިން ހޯދާ ޖެހޭ، ހޯދަގެން ނޫން ގޮތަކަށް ރައްޔިތުން އެދޭ ކަންކަން އަފިންނަކަށް ކޮށް ނިދިޔޭހެއް. އެއްވެސް ޝައްކެއް ނެތް ގޮތެއް މަޖިލީހަކީ ގާނޫނު ހަދާ މަޖިލީސް، އުސޫލުތަކާއި ގަވާއިދުތަކާއި އެކުލަވާލަނީ މި ގާނޫނުތަކާއި އެއްގޮތްވޭ ގޮތުގެ މަތިން. އެހެންވީމޭ ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލު އަވަ ހޯދާށުން، އެގޮތުން ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށް ތަފާތު ގޮތްގޮތުން މަސައްކަތްކެރާށުން، ސީދާ ކަވެރިއަށް ގޮސް ވާހަކަ ދައްކަގެން ޚިޔާލު ހޯދާށުން. މިގޮތުން މަ ވިސްނަފަ އޮތީ މި ދާއިރާގެ ގޭންޑަ އިރާދަކުރެވިފައި މަ ހޮވިގެން ދާއިރާގެ ރައްޔިތުންނާ ބައްދަލުކެރާ މަދުވެގެން 3 މަހުން އެއްމަހި އަވަ ރަށަށް އުއޭށުން ގޮސް ދާއިރާގެ ރައްޔިތުންނާ ބައްދަލުކޮށް ޚިޔާލު ހޯދާށުން. އަދި ޚިޔާލު ހޯދޭނެ އެހެން ގޮތްގޮތަސް މި ޒަމާނުގެ ޓެކްނޮލޮޖީގެ އެތެރުން ފަހިކެރާށުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4. ރައްޔިތުންގެ ޚިޔާލު ހޯދާ މަ އެންމެ އިސްކަމަށް ދޭނެ ރައްޔިތުންނާ ވާހަކަ ދައްކައި، މި ބައްދަލުކޮށް، މި ޚިޔާލު ހޯދުން. މަ ރައްޔިތުންނާ ހަމައަށް ހުސް ގަނޑަ ހިފަގެން. އޭގެ މާނައަކީ ރައްޔިތުންނާ ގުޅުން ހިށި، ރައްޔިތުންގެ ބަސް އަހާ މަ އޭނައި މަ އަމިއްލަ ގޮތަށް ނިންމަގެނެއް ނޫން. މަ އޭނައި ތިބޭފުޅުން ބޭނުންވޭ ގޮތަކީ ކޮބާތޯ ބަލަފައި، އެގޮތް މަ އެނގެނަމޭ ދެން ދާއިރާއެއް ތިބި ޓެކްނިކަލް ތަޖުރިބާކާރު މި އިލްމީ ބޭބޭފުޅުންނާ މަޝްވަރާ ކޮށްގެން ތިބޭފުޅުން ތެ ވިދާޅުވި ވާހަކަ ކުލަކޮށް އެޔާ މަންޒަރާ ގިނަ މަ މަސައްކަތް ކުރާނެ. އެއްލެކަކަށް މަ އަމިއްލަ ފެނޭ ލެކަ މިތޭ މާލޭ ފިނި ކޮޓަރިއަކީ ޝަވަނި ނިންމާށުން. ދާއިރާ ވޭށުން، ދާއިރާ މީހުންނަށް މަ ގުޅޭހެ، ދާއިރާ މީހުންނަށް މަ އެކްސެސް އޮންނަހެ، މިކަލެސް މަކީ މީހުންނަށް، މީހުން ފެންނަމެ އިސްޖަހަގެން ދުރުބަލަގެން އެ މީހުން ނޫން. އަދި ރައްޔިތުންގެ މަޖިލީހަށް ހޮވެނަސް މަގޭ މި މިޒާޖަށް ބަދަލެއް ނިވޭހެ. މަގޭ ކެންޑިޑޭޓް ނަމްބަރަކީ 4، މަގޭ އިހްލާސްތެރި އެދުމަކީ މަ ވޯޓު ދިނުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5. އަޅުގަނޑަކީ ހަމަ ޔަގީނުން ވެސް މިތިއްބެވި ކެންޑިޑޭޓުންނަށް ވުރެން އަޅުގަނޑުމެން ދާއިރާއަށް މާ ފަރިތަ، މާ ގިނަ މީހުން ދަންނަ މީހެއް. އަޅުގަނޑު މި އިންތިހާބުގެ މިހާ ހިސާބަށް އައިރު ރަށުގެ ވަކިވަކި މީހުން 1500 ވަރަކަށް މީހުންނަށް ފޯނުން އަމިއްލައަށް ގުޅައިގެން އެބޭފުޅުންގެ ހާލު ބަލައިފިން. އެބޭފުޅުން ތިބީ ކޮން ތާކުތޯ، ކޮން ހާލެއްގަތޯ ބަލައިފިން. އަޅުގަނޑު އިންތިހާބު ވެއްޖެނަމަ މިހާރަށްވުރެން ގާތްގުޅުމަށް ދާއިރާ ރައްޔިތުންނާ ބާއްވާނަން. ދާއިރާ މާލެ ހުޅުމާލެ އުޅުއްވާ ރައްޔިތުންނާ ބައްދަލުކޮށް އަޅުގަނޑުމެންގެ މީދޫ މާލޭ ކޮމިއުނިޓީ އެކަތިގަނޑަކަށް ހަދާނަން. ހަމަ އެހެން ރަށުގެ ގުޅުންތަކާއި އެކުވެރިކަން ގާއިމްކޮށް މަސައްކަތް ވީހާވެސް ގިނައިން ރަށަށް ގޮސް އެމީހުންނާ ބައްދަލުކުރާނަން. މި ގުޅުން މިހެން ބޭއްވުމުން އަޅުގަނޑު ނުޖެހޭނެ ވަކިވަކިން ކޮންމެ ބޭފުޅަކަށް ގުޅައިގެން އެބޭފުޅެއްގެ ހިޔާލު ހޯދާކަށް. އަޅުގަނޑަށް އެނގޭނެ އަޅުގަނޑު ދާއިރާ ރައްޔިތުންގެ ރޫހު ހުރި ގޮތް. އަޅުގަނޑު ރައްޔިތުންގެ ދިރިއުޅުމާ ގުޅުން ހުރި ބޮޑުކަމެއް މަޖިލީހުން ނިންމަންޏާ ތިބޭފުޅުންގެ ހިޔާލު ހޯދާނަން. އަޅުގަނޑު މި އެކަމަށް އެންމެ ފަރިތަ މީހާޔަށް ވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ބަހުސްގެ ފުރަތަމަ ބުރު މި ނިމުނީ. ކުރިއަށް އޮތީ ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކު އަޅުގަނޑު ބައްދަލުކޮށްލާނަން ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު. އިންތިޒާރު ކުރައްވާ. މަޖިލިސް ބަހުސް ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ ދަންނަވަން. ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ އައްޑޫ މީދޫ ދާއިރާގެ ބަހުސް. އަދިވެސް އެއްފަހަރު ކެންޑިޑޭޓުންނަށް މަރުހަބާ ދަންނަވަން. އަދި މިހާ ހިސާބުން ދެވަނަ ބުރުގެ ސުވާލުތަކާއި އަޅުގަނޑު ކުރިއަށް ދާނަން. މި ބުރުގަ ވެސް ތިން ސުވާލު ދަންނަވާލާނަން. އެހެންނަމަވެސް އެ ތިން ސުވާލަކީ ދާއިރާގެ ރައްޔިތުން ތިބޭފުޅުންނާ ކުރައްވާ ސުވާލުތަކެއް. އަޅުގަނޑުގެ ވާތްފަރާތުގަ މިހިރަ ގުޅިން ނެގޭ ސުވާލުތަކުގެ ތެރެއިން ތިން ސުވާލު އަޅުގަނޑު ދަންނަވާލާނަން. ކޮންމެ ސުވާލަކަށް ވެސް ޖަވާބު ދެއްވުމަށް މި ބުރުގަ ވެސް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތު. ކޮންމެ ސުވާލެއް ވެސް ދަންނަވާލާނީ އެންމެ ފަހަރަކު. މިބުރުގެ ފުރަތަމަ ސުވާލު، މާލެ ފިޔަވާ ރާއްޖޭގަ ދެން އެންމެ ފުރަތަމަ އުފެދުނު ސިޓީއަކީ އައްޑޫ ސިޓީ. އަދިވެސް މި ސިޓީގެ ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ޒަރޫރީ ކަންކަން ފުރިހަމަ ނުވާކަމުގެ ޝަކުވާ އިވޭ. މިކަމަށް މަޖިލީހުގެ ތެރެއިން އެޅުއްވުނު ހަރުދަނާ ފިޔަވަޅެއް އެބައޮތްތޯ؟ ނެތްނަމަ ތިޔަ ކެންޑިޑޭޓަށް ވަކި ކުރެއްވޭނީ ކޮން ކަމެއްތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 4. މި ވަރަށް ރަނގަޅު ސުވާލެއް. މި އައްޑޫ ސިޓީއަކަށް ވެފައި އޮއްކަލެސް އައްޑޫ ލިބޭ ބައެއް ކަހަލަ ޒަރޫރީ ހިދުމަތްތައް ނިލިބޭ ކަމަށް މާސް ގަބޫލުކުރާ، ގަބޫލު ކެޑުމަށް. ރައްޔިތުންގެ މަޖިލީސް އެތަރުން އަދި އައްޑޫ ސިޓީ ކައުންސިލާ ގުޅިގެން މަޝްވަރާގެ އުސޫލުން ރިވެތިކޮށް ވާހަކަ ދައްކަގެން މިކަންކަމަށް ތިބި ހައްލަށް މަގުފަހިވޭނެ ގޮތަށް ވާހަކަ ދައްކައި، މިކަންކަމަށް ތިބި ހައްލުތަކަކީ ކޮބާތޯ ބަލައި، މިކަންކަމަށް އަވަ ކެނޑިނޭޅި މަސައްކަތް ކުރާށުން. މިސާލަކަށް މިކޯ ފަށަފި ދެވަނަ ފިޔަވައްސާ ހަމަ އަރަފޭ މިއޮ މަގުހެދުމުގެ ޕްރޮޖެކްޓު، މި ޕްރޮޖެކްޓްތައް ނިހުއްޓި ކުރިޔަށް އޭނަ ލެއްލެއް ބަލައި، އަދި ވަކިން ހާއްސަކޮށް މީދޫ ދާއިރާއެއް ދަނޑުވެރިންނަށް ބޭނުންވެ އެކި ކަހަލައި މި ކަންތައްތައް ބަލައި، ރަށުގެ ކައުންސިލާއި އަދި މި ސިޓީގެ ކައުންސިލަރުންނާއި ވާހަކަ ދައްކަގެން ދިވެހި ސަރުކާރާއި ބޭރުގެ ޖަމިއްޔާ ޖަމާއަތްތަކާ ގުޅިގެން ކެރާއްޖެ ހުށަހެ މަސައްކަތަށް އިހުލާސްތެރިކަމާއެކު ކޮށްދޭށުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5. އަޅުގަނޑުމެން ބޭނުން ވަނީ އައްޑޫ ސިޓީގެ، ސިޓީން ވަކިވެ އަޅުގަނޑުމެން ރަށު ކައުންސިލެއް ގޮތުގަ އޮންނަ. ސަބަބަކީ މީ އަޅުގަނޑުމެން ރަށު، މި ބޭފުޅުންނަށް އެނގިލައްވާނަމަ މިހާރު ސެނގެން އަޅުގަނޑުމެން ރަށުގެ ރޫހު އޮތީ މިހެންކަން. އަޅުގަނޑުމެން ތިބީ މިގޮތަށް ވޯޓު ދީގެން ކޯޓުން ވެސް ނިންމާފަ އޮތް ނިންމުމެއް އެބައޮތް. މީދޫ އައްޑޫ ސިޓީގެ ބައެއްގެ ގޮތުގަ އޮތުމަކީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ކަމެއް ނޫން. އަޅުގަނޑުމެން ރަށުގެ ޒުވާނުންނަށް ބޭނުންވާ ބާރުވެރިކަން ލިބެންޏާ އަޅުގަނޑު މަޖިލިސް ތެރެއަށް ގޮސްގެން ކުރާނެ ކަމަކީ އަޅުގަނޑު އައްޑޫ ސިޓީން މީދޫ ވަކިކޮށް މީދޫގެ ވަކި ބާރުވެރިކަމެއް މީދޫގެ ކަންތައް މީދޫއަށް އަމިއްލައަށް ނިންމޭ ގޮތަށް ހެދުން. މީ އަޅުގަނޑު މަޖިލީހަށް ގޮސްގެން ސިޓީ ކަންތަކުގަ ކުރާނެ މަސައްކަތަކީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އާދެ، އައްޑޫ ސިޓީއަކީ ޖިއޮގްރަފިކް ގޮތުން ބަލާކޮށް، ވަރަށް ތަފާތުކޮށް އުފެދިފަ އޮތް ސިޓީއެއް. ދިވެހިރާއްޖެ ތިބި އެހެން ސިޓީތަކާއި ތަފާތުކޮށް އުފެދިފަ އޮތް ސިޓީއެއް. އަފިރިން މި ސިޓީ އުފެއްދުމުގެ ފެރަތަމާ ކަންތަތި ހިނގަގެން ގޭ ގޮތަށް ބަލާކަލަކީ، ވޯޓަށް ނާގެން ރައްޔިތުންގެ ވޯޓަކަށް ފަހި ނިންމީ. އެކަމަކީ ފާހަގަކޮށްލާ ޖެހެނީ މީދޫ ރައްޔިތުން އަދި ފޭދޫ ރައްޔިތުންގެ އަޣުލަބިއްޔަތު ސިޓީއަކަށް އެކޯ ތާއީދު ނެއްކަން. ސިޓީގެ އިދާރީ އޮނިގަނޑު ގޮތުން ވަރަށް ގިނަ ދަތިތަކާއި އަފިންނަށް ކުރިމަތިލާ ތެބެ ޖެހޭ. މަ ގަބޫލުކެރާ ގޮތުން ސަރުކާރު ހިނގުވާ ޕާޓީގެ ކެންޑިޑޭޓަކާގެ ހައިސިއްޔަތުން މިކަމަށް މަ ވަރަށް ރަނގަޅަށް ހައްލަ ހޯދައިދީއޭ. އިދާރީ ގޮތުން އައްޑޫ ސިޓީގެ އޮނިގަނޑި އެތެރެ މީދޫއަށް ފުރިހަމަ ބާރަވެރިކަން ހޯދައިދީއޭ. މީދޫއަށް މާލީ ގޮތުން، ފައިސާގެ ގޮތުން މިނިވަންކަން ހޯދައިދީއޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިބުރުގެ ދެވަނަ ސުވާލު. މާލެ ފިޔަވާ ރައްޔިތުންގެ މަޖިލީހުގަ އެންމެ ގިނަ މެމްބަރުން ނިސްބަތްވާ ސިޓީއަކީ އައްޑޫ ސިޓީ. އެހެން ނަމަވެސް، މިހާތަނަށް މި ދާއިރާގެ ތަރައްގީއަށް މަގުފަހި ކުރުމަށް ރައްޔިތުން އެދޭ މިންވަރަށް ނުވަތަ ހައްގު މިންވަރަށް މަޖިލީހުގެ ތެރެއިން ކުރަންޖެހޭ މަސައްކަތް ކުރެވިފާ ނުވާކަމަށް އައްޑޫގެ ގިނަ ރައްޔިތުން ދެކޭ. މިކަން ބަދަލުކުރުމަށް ތިޔަ ކެންޑިޑޭޓަށް ކުރެއްވޭނެ ކަމަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 5. ތިކަން ބަދަލުކުރުމަށް އެނގޭތޯ އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް މީދޫ ދާއިރާގެ މަޖިލިސް ގޮނޑިއަށް ކުރިމަތި ލައިގެން މިހުރީ. އަޅުގަނޑަށް ނުފެނޭ ފާއިތުވި ތަނުގަ އަޅުގަނޑުމެންގެ ތެރެއިން އެ ނުކު ސިޔާސީ ވެރިންނަކީ އަޅުގަނޑުމެންގެ ތަރައްގީއަށާ އަޅުގަނޑުމެންގެ ކުދިންގެ މުސްތަގުބަލަށް އިހުލާސްތެރި ބައެއްގެ ގޮތުގަ ނުފެންނާތީ. އަޅުގަނޑުމެން އަމިއްލަޔަށް ނިކުމެ އަޅުގަނޑުމެންގެ ހާލު ރަނގަޅު ކުރެވޭނެތީ ނުކުމެ މި ތިބީ. އިރާދަ ކުރެއްވެއްޖިއްޔާ މީދޫ ރައްޔިތުން އެދޭ ފަދަ ކުރިއެރުމާ ކާމިޔާބު، މީދޫ ތިތިބަ ޒުވާނުން އެދޭ ކުރިއެރުމާ ކާމިޔާބު ގެނެސްދެވޭނެ ހަމައެކަނި ކެންޑިޑޭޓަކީ އަޅުގަނޑު. ތިބޭފުޅުން ތި ކުދިންނާ އެންމެ ގާތް މީހާކީ އަޅުގަނޑު. އަޅުގަނޑު ތި ކުދިން ތިބޭފުޅުން މަތިން ހަނދާން ނުނައްތާނަން. ތިބޭފުޅުންގެ ކުރިއެރުމާ، ތި ކުދިންގެ ކުރިއެރުމަށް އިހުލާސްތެރި މަސައްކަތް ކުރަން 5 އަހަރު ދެމިހުންނާނަން. ނަތީޖާ ވެސް އިރާދަ ކުރެއްވިއްޖާ ދެން ނެރެދޭނަން. އެހެންވީމަ އަޅުގަނޑަށް ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. މަ މީދޫ ދާއިރާ ކުރިމަތިލާގެން މިހިށީ މީދޫ ދާއިރާއި ތިބި މައްސަލަތައް، މީދޫ ދާއިރާއި ހިށި މައްސަލަތައް ވަރަށް ރަނގަޅަށް އެނގިގެން. މީދޫ ދާއިރާގެ ކޮންމެ ރައްޔިތަކާއި ހަމަ ގޮސް އެ ރައްޔިތަކާގެ އިހުސާސްތައް، އެ ރައްޔިތަކާގެ ޝުއޫރު ދެނެގެން މަސައްކަތް ކެރާނެ މީހަކާ ގޮތެއް މަ މަސައްކަތް ކެރާނެ. އެހެންވީމައި، މީދޫ ދާއިރާ މިކޯ ދިމާވެފައި މައްސަލަތަކުގެ ހައްލަކީ އެއީ އައްޑޫ، މިޅި އައްޑޫ މި އަށް މެމްބަރުން، ކުރިން ފެހޭ ހަތް މެމްބަރުން ތިބަގެން ނިވި ކަންތެތި ނިވެގެން ހިނގާ މައިގަނޑު ސަބަބަކީ ސަރުކާރަށް އެއްބާރުލުން ނިދެރެ ސަރުކާރަށް ޖިއްސުން ކެރާ ހެދި. އެހެންވީމައި، މަ ގަބޫލު ކެރާ ގޮތެއް ސަރުކާރު ތަމްސީލު ކެރާ ޕާޓީގެ މެމްބަރަކާ ގޮތެއް ސަރުކާރާއި ގުޅިގެން މަސައްކަތް ކެޑެފެހޭ މިޅި އައްޑު އަތޮޅަށަސް ނުވަތަ އައްޑޫ ސިޓީއަށަސް އަދި މީދޫ ދާއިރާއަށަސް ހަމަ ކަންތެތި ފަހިވެމުން އޭހެ. އެހެންވީމައި، މި ދާއިރާގެ ކުރިމަގު އިރާދަކުރެވިފައި ބައްޓަން ވޭނެ ސަރުކާރީ ކެންޑިޑޭޓާ އެއްކޮށް މަސައްކަތްކޮށްގެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4. އައްޑޫ ސިޓީއެއް މި އެއާޕޯޓް އޮތީ ތަރައްގީ ނިވެ. މަސައްކަތް ނީ ކުރިއަށް. އައްޑޫ ސިޓީ ބްރިޖް ހުޅުދޫ މީދޫއެއް ގުޅާ ކިރާ މަސައްކަތެއް އަވަ ފުރިހަމަ އެއްބާރުލުން ދޭށުން. އެކަމަށް ފާރަވެރިވެ، އެކަން ލަސްވެފައިނާގެ ސަރުކާރު ޖަވާބުދާރީ ކެރުވައި، އެކަމަށް ކެރާއްޖެ ހުށިއެ މަސައްކަތް ކެރާށުން. ދެން އޮތީ މި ފަތުރުވެރިކަމަށް ހިއްކަވެ ތިބި ރަށްރަށް ތިބި، އެ ރަށްރަށް މި 5 އަހަރު ނިމިގެން އެކަލެކީ އެތިބި ގޮތަށް ތިބެ، މި ތިބަފީފޭނާކި އޭގެން އަފިންނަށް ވޭނެ ބޮޑު ގެއްލުން. އެހެންވެ ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު ހޯދައި ރަށި ތިބެ، ތާހިރު ދިރިއުޅުމަކީ މި އެކަށީގެންވޭ އާމްދަނީއެއް ލިބޭ ގޮތަކަށް، އަނބިންނާއި ދަރިންނާ އެއްކޮށް، އާއިލާ އެއްކޮށް، އަބުރުވެރިކޮށް ވޭނޑެވޭނެ ފުރުސަތު ހޯދާ، އެ ރިސޯޓްތައް ތަރައްގީ ކެރުވައި، އެ ރިސޯޓްތަކުގެ މަންފާ ހާއްސަކޮށް މީދޫ ދާއިރާގެ ރައްޔިތުންނަށް ފުރިހަމަ ހަމަހަމަ މި ރަނުން ރަނަށް ލިބޭނެ ގޮތަށް ހަދާ އަވަ ކެނޑިނޭޅި މަސައްކަތް ކެރާށު. މަގޭ ކެނޑިޑޭޓް ނަމްބަރަކީ 4. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިބުރުގެ ފަހު ސުވާލު. އިންތިޚާބުތަކާ ދިމާވީމާ ކޮންމެ ސިޔާސީ ޕާޓީއަކަށްވެސް އައްޑޫ ސިޓީ މުހިއްމުވާކަމުގެ ވާހަކަ ރައްޔިތުން ބުނޭ. އެހެން ނަމަވެސް އިންތިޚާބު ކާމިޔާބު ވުމާއެކު އައްޑޫ ތަރައްގީކުރާ ވާހަކަ ކެމްޕޭނުގަ ދައްކާ މިންވަރާ ގާތަށްވެސް އަމަލީ މަސައްކަތެއް ނުކުރެވޭކަމުގެ ޝަކުވާ މި ސިޓީގެ ރައްޔިތުން ކުރޭ. މިކަން ބަދަލުކުރަން ތިޔަ ކެންޑިޑޭޓަށް މަޖިލީހުގެ ތެރެއިން ކުރެއްވޭނެ ކަމަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 2. އައްޑޫ ސިޓީއެއް ކޮންމެ އިންތިޚާބަކާއި ގުޅިގެން އައްޑޫ ސިޓީއަކީ އާބާދީ ބޮޑު ތާކަށް ވޭހެދި، ހަމަ ހުށުހެ އެންމެއާސް ގިނައިން ވޯޓު ތިބި ތާކަށް ވޭހެދި އައްޑޫ ސިޓީއަށް އަމާޒު ކެރަތާ. ހާއްސަކޮށް މި ރިޔާސީ އިންތިޚާބަކީ އައްޑޫ ސިޓީއަށް އެންމެ ބޮޑު ސަމާލުކަމަށް ދިޔަ އިންތިޚާބު. ރިޔާސީ އިންތިޚާބެއް ރައީސަކާ އަފިރިން ހޮވަނީ، އެ ރައީސަކާ ލައްވައި ކަންކަން ކެރުވާ، އެ ރައީސަކާ ވެ ވައުދުތައް، އެ ވައުދުތައް ފުއްދުވާ، އެއްގޮތަކަށަސް އެ ރައީސަކާ ހޮވަފައި، އޭގެ 4 މަސް ފަހުން ނުވަތަ 5 މަސް ފަހުން އެ ރައީސަކާ އައްބަންނަކަށް ނޫން. އެހެންވީމައި، މަގޭ ވާހަކައަކީ އައްޑޫ ސިޓީއަށް ކަންކަން ވޭނެއި، އަފިރިން ހޮވި ރައީސް، އަފިރިން އެ ވީ ވައުދުތައް ފުއްދުވުމަށް އަފިރިން އެއްބާރުލުން ދެރެގެން، އަފިރިން އެ ރައީސް އަޒުލު ކެރާ ނުވަތަ ވެރިކަމުން ވަކިކެރާ މެޖޯރިޓީ ހޯދާ ހިނގާފައި އެކަން ނިވޭހެ. އެހެންވީމައި ސަރުކާރީ ކެންޑިޑޭޓަށް ވޯޓް ދެއްވުން އެދެން. ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4. މި އެންމެ ބޮޑު މިކޯ، އަޅުގަނޑު ކުރިމަތިލާގެން މިހިށީ އެމްޑީޕީން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު ވަނީ އައްޑޫ ސިޓީއަށް ބައިވަރު ވައުދު ވެފައި. އެ ވައުދުތަކަށް ފާރަވެރިވެ، އެ ވައުދުތައް މިބުނެލިކަ ރަނުން ރަނަށް މި ޑެލިވާ ކެރާތޯ ބަލައި، އެކަމަށް މި ޖަވާބުދާރީ ކެރުވައި، ކައުންސިލާއި އަދި އައްޑޫ ސިޓީ ކައުންސިލާއި ގުޅިގެން، ސަރުކާރާއި ގުޅިގެން، ވާހަކަ ދައްކަގެން، މަޝްވަރާގެ އުސޫލުން ކަންކަން ނިންމޭނެ ބޭފުޅަ، މީހަކާ ކަމަށް މަ ގަބޫލު ކުރަނީ މަކީ. އެއްވެސް ހާލާގެ ޒުވާބުކޮށްގެން، ސަރުކާރަށް ޖެއްސުންކޮށްގެން، ނުންފޭނާގެ ސަރުކާރަށް މި ބަދުބަސް ބެނަގެން ކަންކަން ހާސިލު ކެރާ އަވަ ނިވިސްނާށުން މަގޭ ވިސްނުން އިންނަނެ އަބަދަސް ރައްޔިތުންނަށް މި ގަލަށް ލިބެނަސް، ސަރުކާރުން ގަލަށް ލިބެނަސް ނުންފޭނާގެ އެހެން ތާކުނަސް އެއްވެސް އެހީއެއް ލިބޭފޭނާ އެކަމަށް ފަހިކޮށްދޭ މަކީ ހިދުމަތްތެރިޔަށް މަ ބަލާނެ ދާއިރާގެ ތަރައްގީއަށް ދާއިރާގެ ދިރުމަށް މަގޭ ކެންޑިޑޭޓް ނަމްބަރަކީ 4. މަ ވޯޓް ދިނުމަށް ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5. އަޅުގަނޑަށް ވަރަށް ފޯރިއާއެކީ ދެން އަޑުއިވެއްޖެ މި ބޭފުޅުން ސަރުކާރުގެ ވާހަކަ، ސަރުކާރެއް ގެނައި ވާހަކަ ދެއްކެވީމަ. އެއްގޮތަކަށް މި ސަރުކާރަކީ މި ސީދާ އަޅުގަނޑުމެންގެ ބުރަ މަސައްކަތުން އަޅުގަނޑުމެން ކުރިއެރުމަށްޓަކާ ގެނެސް އޮތް ސަރުކާރު. މި ސަރުކާރު ޒިންމާދާރުވެސް ކުރުވާނެ، އަޅުގަނޑުމެން އެއްބާރުލުން ދޭނީވެސް އަޅުގަނޑުމެން. ދެން އޮތީ މި ދައްކަނީ ސަރުކާރު ކެންޑިޑޭޓުންގެ ވާހަކަ. ސަރުކާރު ކެންޑިޑޭޓުންނެއް ނުތިބޭނެ އިނގޭތޯ. މިތާ ތިބޭނީ ރައްޔިތުންގެ ކެންޑިޑޭޓުން. އިންތިހާބު ކޮށްފަ އެތަނަށް ކިޔަނީ ރައްޔިތުންގެ މަޖިލިސް. ފުރަތަމަ ސަރުކާރު ކެންޑިޑޭޓުންނެއް ޕާޓީ ކެންޑިޑޭޓުންނެއް އެތާކު ނުތިބޭނެ. އެތާ އަޑު އުފުލަން ޖެހޭނީ ސީދާ އަޅުގަނޑުމެން ރައްޔިތުންގެ އަޑު. އެ އަޑު އުފުލަން ދާން ގަޓު ހުރެގެން ނުކުމެ ހުރި މީދޫ ދަރިއެއް އަޅުގަނޑު މި. ތި ޕާޓީ ފުރުސަތުވެސް އަޅުގަނޑަށް އެނގޮ، ސަރުކާރު ފުރުސަތުވެސް އަޅުގަނޑަށް އެނގޮ. އެކަމަކު އަޅުގަނޑު މިހުރީ ހަމަ ސީދާ ތި ރައްޔިތުން ތަމްސީލު ކުރަން، ތި ރައްޔިތުންގެ ހައްގުގަ ނުކުމެ. އަޅުގަނޑު މިދެނީ ގެރެންޓީ ސަރުކާރާ ގުޅިގެންވާ ކަމެއް ވެއްޖެ އައްޑޫ މީދޫއަށް އެކަން ނުވެ ނޯންނާނެ. ނަތީޖާ ނެރެދޭނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ބަހުސްގެ ދެވަނަ ބުރުވެސް ނިމުމަކަށް މިއައީ. ކުރިއަށް މިއޮތީ ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު. ފަހުބަސް ވިދާޅުވުމަށްޓަކާ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ 60 މިނެޓުގެ ވަގުތު. ވަގުތު ކުރިއަށް ދާގޮތް ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވުމަށް 10 ސިކުންތަށް ވުމުން ރަތްކުލައިން ފާހަގަވާނެ. އަދި ވަގުތު ހަމަވުމުން މައިކުން އަޑު ކަނޑާލެވޭނެ. ފަހުބަސް ވިދާޅުވުމަށްޓަކާ އަޅުގަނޑު ފުރުސަތު އަރުވަމުން ގެންދާނީ މި ބަހުސް ފެށުމުގެ ކުރިން ތިޔަ ކެންޑިޑޭޓުންގެ މެދުގަ ނެގި ގުރުއަތުގެ ތަރުތީބުން. އަދި ފަހުބަސް ވިދާޅުވުމަށްޓަކާ އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ގުރުއަތުގެ ތަރުތީބުން ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް. އާދެ، އެންމެ ފުރަތަމައަށްވެސް މަ ބުނެލާ އޮތީ މީދޫގެ މައްސަލަތައް ހައްލުވޭނެ ސަރުކާރާއި ގުޅިގެން ކަމަށް. އަފިންނަށް ވެނީ 2014 ވަނަ އަހަރު އަދި 2019 ވަނަ އަހަރު މިކަން ތަޖުރިބާ ވެފައި. 2014 ވަނަ އަހަރު އަފިރިން ހޮވި ކެންޑިޑޭޓް ހަމަ 2019 ވަނަ އަހަރަށް ހޮވި އެޑްރެހަކަށް މީހާކަށް އެމީހާގެ މައިންބަފައިންނަކަށް އާއިލާއަކަށް އެއްވެސް ބަދަލެއް ނިޔޭ. ހަމަ އެމީހާ ހިށި. އެކަމަކީ 2014 އެމީހާ ހިށި ސަރުކާރާއި ދެކެޑަށް، ސަރުކާރާއި ދެކެޑަށް ކެންޑިޑޭޓަކާ ގޮތެއް، ސަރުކާރު ޖަވާބުދާރީ ކެޑުމުގެ ނަމި ހަމަ މަޖިލީހެއް އެތެރެ ސަރުކާރަށް ޖިއްސުން ކެޑުމުގެ މަސައްކަތް ވެގެން ގޭތަން އަފިންނަށް ފެނެނޭ. އެކަމަކީ 2019އިން 2024އާއި ހަމަ އަފިރިންގެ މެމްބަރަކީ އެކޯ އޮތް ސަރުކާރާ އެއްކޮށް ހިށި މެމްބަރަކަށް ވޭހެދި އަފިރިންގެ ދާއިރާއިން އެކަން ފެނިގެންގެ. އެހެންވީމައި މަ ބުނެލާ އޮތް ވާހަކައަކީ މީދޫގެ މަގު ހެދުމުގެ މިކޯ އެއޮތީ ފުރަތަމަ ފިޔަވަހި ނިމި، ދެވަނަ ފިޔަވަހި ފަށާވެފައި. އެހެންމެ ދެވަނަ ފިޔަވަހިޔަސް ފެށޭނެ ސަރުކާރަށް އެއްބާރުލުން ދެރެގެން ރައީސުލްޖުމްހޫރިއްޔާ އަޒުލް ކެރާ މަސައްކަތްކޮށްގެނަކީ އެކަމަށް ނިވޭހެ. ދެން އޮތީ މީދޫގެ ގަރާ ސަރަހައްދު ހިމާޔަތްކެޑުން، ހަމައެހެންމެ މީދޫ ހިއްކާޖެހޭ ތަންތަން ހިއްކުން، މީދޫގެ މި ވަޒީފާގެ ފުރުސަތުތައް މީދޫ ދާއިރާ ބޭނުންވެ ހުށުހޭ ކަމަކަސް ވޭނެ ސަރުކާރާއި ގުޅިގެންކަން މީ ކުރިން އަފިރިން ތަޖުރިބާ ކޮށްފައި ތަޖުރިބާއިނަސް އެނގޭ ކަމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4. މީދޫއޭ ގުޅޭ އެއްވެސް ކަމަށް ކެރާ މަ ކުރިން ފާހަގަކޮށްލި ގޮތަށް އެއްވެސް ހިސާބަކުން މަ އެއްވެސް މީހަކާގެ މި އިޝާރާތައް ލިބިގޭ ފޭނާގެ އެ މީދޫގެ ތަރައްގީއަށް ގުޅިފައިވޭ ކަމަށް ފޭނާގެ އަވަ މަގޭ އަމިއްލަ ވަގުތު ހުސްކޮށްލޭ ގޮސް ވަގުތު ދިނިން. މިކޯ ރައްޔިތުންގެ މަޖިލީހަށް ކުރިމަތިލާގެން މި ހިނގަނީ އެކަން އިތިރި ހަރުފަތަކަށް އަރުވައި އެކަމަށް މަގޭ ހިތޭ އެތެރެ މި ސްޕީޑެއް އެކަން ކުރިއަށް ގެނިގޮސް ސަރުކާރު ޖަވާބުދާރީ ކެރުވައި ސަރުކާރުން އައްޑޫ މީދޫއަށާއި އައްޑޫ ސިޓީއަށް ޖުމްލަކޮށް ވެފައި ތިބި ވައުދުތައް މި ފުރިހަމަ ކެރުވައި އެކަމަށް ފާރަވެރިވެ، އެކަމުން އަފިންނަށް ލިބޭޖެހޭ މަންފާ ފުރިހަމަ ގޮތެއް ހޯދައިދިނުމުގެ އިހުލާސްތެރި ނިޔަތާއެކީ. މަ މިވީތާން މަ ލިބެނެ އިލްމާއި، މަ ލިބެނެ ތަޖުރިބާގެ މި މަސައްކަތުން މަ ހިންނަނޭ މީދޫއަށް ފައިދާ ހެށި ވަރަށް ބައިވަރު މަސައްކަތްތައް ކޮށްދެރެފައި، އެކަން ހުށޭ ބޭފުޅުންނަސް ހެކިވޭށި. މިތޭ ތިބޭ ވަރަށް ގިނަ މަދެންނަ ބޭފުޅުން ހެކިވޭށި. އެ މަގޭ އިދިކެޑެ ބޭފުޅުން ކަމުގައި ވިޔަސް، އަދި މާއި ވާދަކެރާ ކެންޑިޑޭޓުން ކަމުގައި ވިޔަސް، މި ހަގީގަތަކީ މި ހަގީގަތް. އެހެންވެ، މަގޭ އިހުލާސްތެރި އެދުމަކީ މިއޭ ރައްޔިތުންގެ މަޖިލީހަށް އިންތިހާބެއް ވޯޓް ދިނުން. މަގޭ ދުޢާއަކީ މި ފެށޭ ރަމްޟާން މަހުގެ މި ހެޔޮ ދަރުމަޔާ ސަވާބު ތެ ހުށޭ ބޭފުޅުންނަށް މި ﷲ ތަޢާލާ މިންވަރު ކުރެއްވުން. އަދި އަދަބުވެރި ފަހި މާދަމާއެއް ﷲ ތަޢާލާ އަޅަމެންނަށް މިންވަރު ކުރައްވާށި. އާމީން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5. އައްޑޫ މީދޫ އާބާދީއަކީ 3083. ރަށި ފަސްގަނޑި ވޭނެނީ 1700 ވެރިޔަށް ބޭރު މީހުން ލާގެން. މީދޫ 18 އަހަރާއި 40 އަހަރާއި ދެމެދެ 1125 ވެރިޔެއް ތެތިބިޔަ. މީދޫ 40 އަހަރު މައްތެ 1162 ވެރިޔެއް ތެތިބިޔަ. މީދޫ 35 އަހަރުން ދަށި 864 ޒުވާނާ ތެތިބިޔަ. މި މީދޫ 864 ޒުވާނުންގެ އެތެރުން 440 ޒުވާނުން ވޭނެނީ މީދޫ. އެ 440 ޒުވާނުންގެ އެތެރުން 210 ވެރިން ވަޒީފާ އަދާކެރަނީ އައްޑޫ ސިޓީއެ. ދެން އޮތީ މި 440 ޒުވާނުންގެ އެތެރެ މަސްތުވެތަކެތީގެ ވަބާއި ޖެހިފައި ތިބި އެއްކެމި 18 ވެރިޔެއް. މީއެއް އަފިރިންނަށް ހައްލު ނިވޭނެ އަދަދަށްނު. ދެން އޮތީ މީދޫ އާބާދީއެއް 40 އަހަރާއި 65 އަހަރާއި ދެމެދެ 750 ވެރިޔެއް ތެތިބިޔަ. މިތަނުން 500 ވެރިން ވޭނެނީ މީދޫ ރަށި ފަސްގަނޑި. މީ އަފިރިންގެ ދޮންދައްތާމެން، އައިސައްތާމެން، ހައްވައްތާމެން، ހަލީމްބޭމެން އުމުރެ މީހާ. މިވެރިންނަކީ މީ އަފިރިންގެ އިޤްތިޞާދެއް ވަޒީފާ އަދާކޮށްގެން ވޭނޑެވޭނެ މީހާ، ގައިވަރު ހިށި މީހާ. ދެން ތިބި ރިސޯޓުތަކެއް ތިބި އަފިރިންގެ ގާތްގަނޑަކަށް އެކުވެރި 278 ވެރިޔަ. މީ އަފިރިންގެ ހައްވައްތާގެ އީމަންނާމެން ޝުވައިބާމެން ކަހަލޭ މީހާ. މިވެރިންނަސް ވޭނުން ވެނީ ތަނަވަސް ދިރިއުޅުމަކީ ވަޒީފާ އަދާކޮށްގެން ރަށި ވޭނޑެ. އިރާދަ ކުރެއްވިފަހެ މީދޫ ޒުވާނުންނަށް މިލިކަށް ތިބި އެންމެންއަސް ރަށި ވޭނޑޭނެ ފުރުސަތު ގާއިމްކޮށްދެއްވެގެން ނުކުމިފެހިށި މީހަށް މަކީމި. އިރާދަ ކުރެއްވި އެކަން ރާޅަށް އެނގިގެން ނަތީޖާ ނުކުންމާ ހިނގަފެހިށި މީހަށް މަކީމި. އަފިރިންގެ މިތިބި ކުރިމައްޗަށް މިތިބި ޒުވާނުން ހާސްވޭނެ ކަމަށް. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން އައްޑޫ މީދޫ ދާއިރާގެ ބަހުސް ނިމުމަކަށް މިއައީ. ތިން ކެންޑިޑޭޓުން ވެސް ޕީއެސްއެމްގެ ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ ބަހުސްގަ ބައިވެރިވެވަޑައިގަތުމަކީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. ޕީއެސްއެމްގެ ނަމުގަ ތިން ކެންޑިޑޭޓުންނަށް ވެސް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އަދި ކުރިއަށް އޮތް މަޖިލިސް އިންތިޚާބުގެ ކާމިޔާބީއަށް ތިން ކެންޑިޑޭޓުންނަށް ވެސް އެދެން. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މިގަޑީގަ މި ގެނެސްދިނީ އައްޑޫ ސިޓީ މީދޫ ދާއިރާގެ ބަހުސް. ކުރިއަށް އޮތީ ފޭދޫ އުތުރު ދާއިރާގެ ބަހުސް. އެއީ އަޅުގަނޑުމެން މި ބަހުސްގެ އެންމެ ފަހު ދާއިރާ ވެސް މެ. އާދެ، ތިބޭފުޅުންނާ ހަމަޔަށް ފޭދޫ ދާއިރާގެ ބަހުސްއަށް ދައުވަތު އަރުވަމުން އަޅުގަނޑު ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ރައްކާތެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.